އައުމުގެ ކުރިން މާޒީ ވެދިޔަ ހުރިހާ ސަރުކާރެއްގަ ވެސް ރާއްޖޭގެ މި ރައީސް މައުމޫނުގެ ސަރުކާރުގަ، ރައީސް ނަޝީދުގެ ސަރުކާރުގަ، ވަހީދުގެ ސަރުކާރުގަ، ޔާމީންގެ ސަރުކާރުގަ، އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުގަ، ދެން މިއައީ މި ސަރުކާރު. މިއާ އިރުގަ އަޅުގަނޑުގެ ހަޔާތުގަ އަދި އަޅުގަނޑު ނުދެކެން މިހާ މަސްވެރިންނާ ބީރައްޓެހި، މި މަސްވެރިންނާ ގުޅުމެއް ނެތް، އެއްގޮތަކަށް ވެސް މި ކަންކަން އިންތިޒާމް ކުރަން، ހައްލު ކުރަން، އެ އިންޑަސްޓްރީގެ ތިބޭ މީހުންގެ ޚިޔާލާ އިރުޝާދު ހޯދުމަށް މި ނުކުޅެދިފަވާ ވަޒީރެއް ޝިޔާމަކީ. އެއީ، ޝިޔާމް އަޅުގަނޑުމެންނަށް ފެންނަނީ ރައްޔިތުންގެ މަޖިލީހުގެ މި ފްލޯއިން. އެތަނުގަ މި ވަރަށް އަޑުގަދަކޮށް މަސްވެރިންގެ ހައްގުގަ ވަރަށް ހަރުބަސް ބުނެ ވަރަށް އެކި ތަފާތު ވާހަކަ ދެއްކެވި ބޭފުޅެއް. އެހެންނަމަވެސް މި އެ ސަރުކާރު ބަދަލުވެ ޝިޔާމް މިއަދު ފިޝަރީޒް މިނިސްޓަރު ކަމުގަ ހުންނަވައިގެން ޝިޔާމުއާ އެކީގަ ވަރަށް ގާތްކޮށް އުޅުނު މީހުންނާ، ސިޔާސީ އެކުވެރިންނާ، އަދި މަސްވެރިންނާ އެއްވެސް ކަހަލަ ގުޅުމެއް ނެތް ގޮތަށް އަޅުގަނޑު ހަމަ ސިފަކުރާނީ. ހަމަ ޔަގީނުން ވެސް މާޒީ ވެގެން ދިޔަ އެއްވެސް ސަރުކާރެއްގަ ފިޝަރީޒް މިނިސްޓްރީގެ ހުންނަ ވަޒީރުންނާ މަސްވެރިންނާ ވަރަށް ގާތް ގުޅުން އޮވޭ. އެއީ ދަންވަރު ކޮންމެ ގަޑިއެއްގަ ގުޅިޔަސް ހަމަ މި ކޯލެއް މިސްވެފަ އޮތަސް އެ އަނބުރާ އެމީހަކަށް ގުޅާ އެމީހެއްގެ ޝަކުވާ އަޑު އައްސަވާ. އަދި އަމަލު ކުރުމާ ނުކުރުން އެއީ އަދި މުޅިން އެހެން ކަމެއް. އެހެންނަމަވެސް މަސްވެރިންނާ ވަރަށް ގާތުން އެބޭފުޅުން މަސައްކަތް ކުރައްވާ. އެހެން އެ ކުރެއްވުމުގެ ނަތީޖާއަކަށް ވެސް ވެދާނެ މާޒީން މިފަދަ ކަންކަން އަޅުގަނޑުމެންނާ ބައްދަލުނުކޮށް ނުފެނި ދިޔުމަކީ ވެސް. ދެން އޮތީ މި ފައިސާ ދިނުމުގަ ވެސް އަޅުގަނޑުމެން މި ސަރުކާރު ބަދަލުވުމާ އެކީގަ ވެސް ޝިޔާމު އަޅުގަނޑު ދެންނެވިން މި އެސްޓީއޯ މިވަގުތު ސަބްސިޑަރީ ކުންފުންޏެއްގެ ގޮތުގަ އެސްޓީއޯ ދަށުގަ އޮތަސް މިފްކޯ ނުނެރޭށޭ އިހަށް ސަރުކާރު ސްޓޭބަލްވެ ހަމަމަގަށް އެޅި ތި ޕްރޮޖެކްޓްތަކުންނާ އަދި ދައުލަތް ރަނގަޅަށް ހިންގަން ފެށުނީމައޭ އެ ނެރޭނީ. އެނޫނީ މި ފައިސާ ދިނުމުގެ ދަތިތައް ދިމާވާނެ. އެއީ ސަރުކާރުން މީގެ ކުރީގަ މި ޕަމްޕް ކުރަން ޖެހޭ ސަބްސިޑީގެ ގޮތުގަ ކިލޯއަކަށް 6 ރުފިޔާ، 7 ރުފިޔާ، 5 ރުފިޔާ، 10 ރުފިޔާ ވެސް މި ޕަމްޕް ކޮށްފަ އެބަހުރި. އެހެންވީމަ އެގޮތަށް ހެދީމަ ފައިސާ ދިނުމުގެ ދަތިތަކެއް ދިމާވާނެ. އެކަމަކު ޝިޔާމް އެކަން ގަބޫލު ނުކުރައްވާ، އަހަރު ފުރިގެން 52 ހަފްތާގަ ވެސް ފާހަގަކުރެއްވި އެންމެ ކާމިޔާބު އެއްކަމަކީ ސަރުކާރު ހިއްސާވާ 100% ހިއްސާވާ ކުންފުންޏެއް ގޮތުގަ މިފްކޯ ހެދުމެއް. އޭރުގަ މިފްކޯއަށް، މިފްކޯ މިފްކޯގެ ގޮތުގަ ދެމި މިއޮންނަނީ މަސްވެރިކަމުގެ ސިނާއަތުގަ މަސައްކަތްކުރާ މީހުންގެ ހީވާގި މިންނެތް މަސައްކަތާ ގުޅިފަ. އެހެންނަމަވެސް އެ މަސައްކަތް މިއަދު މިއޮތީ އިންޑަސްޓްރީ އެއްކޮށް ފުނޑި އިނދަޖެހިފަ މިއޮތީ. ސަބަބަކަށް ވަނީ މި ފައިސާ ދިނުމުގެ ދަތިތައް ހުރުމާ، ދިރިހުރުމަށްޓަކާ ބޭނުންވާ ޑެއިލީ އެމީހާ ކުރަންޖެހޭ، އާއިލާ ކުރަންޖެހޭ ޚަރަދު ކުރާނެ އެއްވެސް މަގެއް ނެތް މިއަދު ފެންނާކަށް މަސްވެރިން. އެހެންވީމަ ޒުވާން ކުދިންނާ ތައުލީމީ ގާބިލް ކުދިން އެހެނިހެން އިންޑަސްޓްރީތަކަށް، އެހެން ވަޒީފާތަކަށް ދިޔުމަށް އެބަ މަޖުބޫރު ކުރޭ. އެހެން އެކުދިން މިހާރު މި ސަރުކާރު އައިފަހުން ވެސް ވަރަށް ގިނަ ބޭފުޅުން މަސްވެރިކަމާ ދުރަށް ޖެހިއްޖެ. މި މަސްވެރިންގެ ޝަކުވާ ހަމަ އެއްގޮތަކަށް ވެސް އަޑުއައްސަވާ ވަޒީރެއް ނޫން ހުރީކީއެއް. އަޅުގަނޑުމެން މިއަދު ވެސް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް މި ސަރުކާރަށް ވެސް އަޅުގަނޑުމެން މި ގޮވާލަނީ މިއަދު މިއަދަށް ވެސް މި އިންޑަސްޓްރީއަށް ރަނގަޅު ގޮތެއް ސަރުކާރުން ހަދަން ބޭނުންނަމަ ޝިޔާމް ނޫން އެހެން ބޭފުޅަކު ފިޝަރީޒް މިނިސްޓަރު ކަމަށް ގެނައުމަކީ މިއަދު މަސްވެރިންގެ އަޑޭ، މަސްވެރިން އެދޭ ގޮތެކޭ. އަދި ސީދާ އަޅުގަނޑުވެސް ހަމަ އެދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް މި ގޮވާލަނީ ހަމަ މިއަދު މިއަދަށް ވެސް މިކަން ބަދަލުކޮށްދެއްވާށޭ. މި ރާއްޖޭގެ 17,000 އާއިލާގެ މީހުން ކަނޑުގެ މި ރޯދިން އެބަ ބަރޯސާ ވެޔޭ މި އިންޑަސްޓްރީގަ. އެހެން އަދި އެމީހުންނާ ގުޅުންހުރި އެތައް ބަޔަކު އެބަ ތިއްބޭ. މި ވަރަށް ބޮޑު ފެމިލީއެކޭ. މި ފެމިލީ އެއްކޮށް މިދަނީ ނެތިވެ ފަނާވެ ހާހެވުނު ކަމުގައި މި އުޅުއްވަނީ. އެހެންވީމަ މިކަމުން ސަލާމަތް ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި މި ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބު ކާމިޔާބު ކުރުމަށްފަހުގަ ދެން ސަރުކާރުގެ އެއްވެސް ބޭފުޅަކު 24 ގަޑިއިރު ތެރޭގަ ލޮލުފިޔަ ވެސް ޖައްސަވައިގެން ނުވާނެ. އެހެންކަމަށް ވަނީ ވިއްޔާމުން މި އިންޑަސްޓްރީ ނެތިވެ ދާއިރުގަ މި އިންޑަސްޓްރީގެ މަސްއޫލިއްޔަތުތަކަށް ހަވާލުވެގެން ހުންނެވި ބޭފުޅަކު ހުންނަން ޖެހެނީ ހޭލާ، މަސްވެރިންނާ ގުޅިގެން، މަސްވެރިންގެ ހުރި ކަންބޮޑުވުންތަކަށް މި އިޖާބަ ދެއްވާ، ޝަކުވާތައް އަޑުއައްސަވާ، ދާއިމީ ހައްލެއް ހޯދުމަށްޓަކާ އެ ވަޒީރު މަސައްކަތް ކުރައްވަން ޖެހޭނެ. އެ މަގުން އެ ވަޒީރަށް މަސައްކަތް ނުކުރެވި، ރައީސުލްޖުމްހޫރިއްޔާ އެ ހަވާލުކޮށްފަވާ އެ މަސައްކަތަށް ބަރާބަރަށް އެ މަސައްކަތް ނުކުރެވޭ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް ފެނުނު މި ރާއްޖޭގެ އެހެނިހެން ވަޒީރުން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބަދަލުކުރައްވަމުން ގެންދެވި ތަން. އަދި ހަމަ އެފަދައިން މި އިންޑަސްޓްރީއަށް ހެވެއް ލާބައެއް ރައްޔިތުންނަށް ރަނގަޅު ގޮތެއް އެދި ތިއީ ރައްޔިތުންގެ ފަޅީގަ ހުރި ރައީސެއް ނަމަ، މިއަދު މިއަދަށްވެސް ޝިޔާމް ބަދަލުކޮށް، އެތަނަށް އެހެން ވަޒީރަކު ލާ، އަދި މަސްވެރިންނާ ގުޅިގެން މި މަސައްކަތް ކުރެވޭނެ މަގެއް ފަހިކޮށްދެއްވުމަށް އަޅުގަނޑު ހަމަ މިހާރުވެސް ގޮވާލަން.